Chapter 2. Καὶ ἐν τῷ συμπληρούσθαι τὴν ἡμέραν τῆς Πεντεκόστης ἦσαν ἁπάντες ὁμοθύμεδον ἐπὶ τῷ αὐτῷ. Καὶ ἐγένετο ἄφνω ἐκ τοῦ οὐρανοῦ ἦχος ὥσπερ φερόμενης πνοῆς βίαιης καὶ ἐπλήρωσεν ὅλον τὸν οἶκον οὗ ἦσαν καθήμενοι. Καὶ ὤφθησαν αὐτοῖς διαμεριζόμεναι γλῶσσαι, ὡσεὶ πυρὸς ἐκάθισέν τε ἐφ᾽ ἕνα ἑκάστων αὐτῶν. Καὶ ἐπλήσθησαν ἁπάντες Πνεύματος Ἁγίου, καὶ ἔρξαντο λαλεῖν ἑτεραῖς γλώσσαις, καθὼς τὸ Πνεῦμα ἔδιδυ αὐτοῖς ἀποφθεγγέσθαι. Ἦσαν δὲ ἐν Ἱερουσαλὴμ κατοικοῦντες Ἰουδαῖοι, ἀνδρες εὐλαβεῖς ἀπὸ παντὸς ἐθνοῦς τῶν ὑπὸ τὸν οὐρανόν. Γενόμενης δὲ τῆς φωνῆς ταύτης συνῆλθεν τὸ πλῆθος καὶ συνεκούθη ὅτι ἤκουον εἰς ἑκαστὸς τῇ ἴδει διαλέκτῳ λαλοῦντων αὐτῶν. Ἐξιστάντων δὲ καὶ ἐθαυμάζων λέγοντες πρὸς ἀλλήλους· οὐκ ἰδοὺ πάντες οὗτοί εἰσιν οἱ λαλοῦντες Γαλιλαῖοι; Καὶ πῶς ἡμεῖς ἀκουόμεν ἑκαστὸς τῇ ἴδει διαλέκτῳ ἡμῶν ἐν ᾗ ἐγεννήθημεν; Πάρθοι καὶ Μέδοι καὶ Ἐλαμῖται καὶ οἱ κατοικοῦντες τὴν Μεσοποταμίαν, Ἰουδαίαν τε καὶ Καππαδοκίαν, Πόντον καὶ τὴν Ἀσίαν, Φρύγιαν τε καὶ Παμφυλίαν, Αἰγύπτον καὶ τὰ μέρη τῆς Λιβύης τῆς κατὰ Κυρήνην, καὶ οἱ ἐπιδημοῦντες Ῥωμαῖοι, Ἰουδαῖοί τε καὶ προσηλύτοι, Κρῆτες καὶ Ἀραβές, ἀκουόμεν λαλουντῶν αὐτῶν ταῖς ἡμετέραις γλώσσαις τὰ μεγαλεῖα τοῦ Θεοῦ. Ἐξιστάντων δὲ πάντες καὶ διηποροῦν ἄλλος πρὸς ἄλλον, λέγοντες τί ἂν θέλει τοῦτο εἶναι. Ἕτεροι δὲ κλιουζόντες ἔλεγον ὅτι γλύκους μεμιστόμενοί εἰσιν. Στάθης δὲ Πέτρος σὺν τοῖς 11 ἐπήρεν τὴν φωνὴν αὐτοῦ καὶ ἀπευθυγξατο αὐτοῖς· Ἀνδρες Ἰουδαῖοι καὶ οἱ κατοικοῦντες Ἱερουσαλὴμ ἁπάντες, τοῦτο ὑμῖν γνῶστον ἐστὼ καὶ ἐνωτισάσθε τὰ ῥήματα μου. Οὐ γὰρ ὡς ὑμεῖς ὑπολαμβάνετε οὗτοι μεθυοῦσιν, ἔστιν γὰρ ὥρα τρίτη τῆς ἡμέρας. Ἀλλὰ τοῦτό ἐστιν τὸ εἰρήμενον διὰ τοῦ προφήτου Ἰωήλ· καὶ ἔσται ἐν ταῖς ἔσχαταῖς ἡμέραις, λέγει ὁ Θεός, ἐκκέω ἀπὸ τοῦ πνεύματός μου ἐπὶ πᾶσαν σάρκα, καὶ προφητευσοῦσιν οἱ υἱοὶ ὑμῶν καὶ αἱ θυγατέρες ὑμῶν καὶ οἱ νεανίσκοι ὑμῶν ὁράσαις ὄψονται, καὶ οἱ πρεσβύτεροι ὑμῶν ἐνύπνια ἐνυπνιασθήσονται. Καί γε ἐπὶ τοὺς δούλους μου καὶ ἐπὶ τὰς δούλας μου ἐν ταῖς ἡμέραις ἐκείναις ἐκκέω ἀπὸ τοῦ πνεύματός μου, καὶ προφητευσοῦσιν. Καὶ δώσω τέρατα ἐν τῷ οὐρανῷ ἀνὼ καὶ σημεῖα ἐπὶ τῆς γῆς κατώ, αἷμα καὶ πῦρ καὶ ἀτμίδα καπνοῦ. Ὁ ἥλιος μεταστραφήσεται εἰς σκότος καὶ ἡ σελήνη εἰς αἷμα, πρὶν ἢ ἐλθεῖν τὴν ἡμέραν Κυρίου τὴν μεγάλην καὶ ἐπιφανῆ. Καὶ ἔσται πᾶς ὃς ἂν ἐπικαλεσηται τὸ ὄνομα Κυρίου σωθήσεται. Ἀνδρες Ἰσραηλῖται, ἀκούσετε τοὺς λόγους τούτους· Ἰησοῦν τὸν Ναζωραῖον, ἄνδρα ἀπὸ τοῦ Θεοῦ ἀποδεδειγμένον εἰς ᾕμὰς δυνάμεσιν καὶ τήρασιν καὶ σημείοις χῶς ἐποίησιν δι᾽ αὐτοῦ, ὁ Θεὸς ἐν μέσῳ ὑμῶν, καθὼς καὶ αὐτοὶ οἴδετε. Τοῦτόν τε ὁρισμένῃ βουλῇ καὶ προγνώσει τοῦ Θεοῦ ἐκδότων λαβόντες διὰ καιρῶν ἀνομῶν προσπαιξάντες ἀνήλατε, ὃν ὁ Θεὸς ἀνεστήσειν λύσας τὰς ὠδίνας τοῦ θανάτου, καθότι οὐκ ἦν δυνατὸν κρατήσθαι αὐτὸν ὑπ᾽ αὐτοῦ. Δαυῒδ γὰρ λέγει εἰς αὐτὸν προορώμην τὸν Κύριον ἐνώπιόν μου διὰ πάντος, ὅτι ἐκ δεξιῶν μου ἐστιν, ἵνα μὴ σαλյուθῶ. Διὰ τοῦτο εὐφρανθῇ ἡ καρδία μου καὶ ἐγαλιάσατο ἡ γλῶσσά μου, ἔτι δὲ καὶ ἡ σάρξ μου κατασκηνώσῃ ἐπ᾽ ἐλπίδι. Ὅτι οὐκ ἐγκαταλείψεις τὴν ψυχήν μου εἰς ᾅδου, οὐδὲ δώσεις τὸν ὅσιόν σου ἰδεῖν διαφθόραν. Ἐγνωρίσας μοι ὁδοὺς ζωῆς πληρώσεις με, εὐφροσύνης μετὰ τοῦ προσώπου σου. Ἄνδρες ἀδέλφοι, ἕξον εἶπειν μετὰ παρρησίας πρὸς ὑμᾶς περὶ τοῦ πατριάρχου Δαυῒδ, ὅτι καὶ ἐτελειύθησεν καὶ ἐτάφη, καὶ τὸ μνῆμα αὐτοῦ ἔστιν ἐν ἡμῖν ἀκρὶ τῆς ἡμέρας ταύτης. Προφήτης οὖν ὑπαρχὼν καὶ εἰδὼς ὅτι ὁρκῷ ὀμόσιν αὐτῷ ὁ Θεὸς ἐκ καρποῦ τῆς ὀσφύος αὐτοῦ τῷ κατὰ σάρκα ἀναστησεῖν τὸν Χριστὸν καθίσαι ἐπὶ τοῦ θρόνου αὐτοῦ, προειδὼν ἐλαλήσειν περὶ τῆς ἀναστάσεως τοῦ Χριστοῦ, ὅτι οὐ κατελείφθη ἡ ψυχὴ αὐτοῦ εἰς ᾅδου, οὐδὲ ἡ σὰρξ αὐτοῦ εἶδεν διαφθόραν. Τοῦτον τὸν Ἰησοῦν ἀνέστησεν ὁ Θεός, οὗ πάντες ἡμεῖς ἐσμιν μαρτύρες. Τῇ δεξιᾷ οὖν τοῦ Θεοῦ ὑψωθεὶς τήν τε εὐαγγελίαν τοῦ ἁγίου Πνεύματος λαβὼν παρὰ τοῦ Πατρὸς ἐξεκεῖν τοῦτο ὃ νῦν ὑμεῖς βλέπετε καὶ ἀκούετε. Οὐ γὰρ Δαυῒδ ἀνεβῇ εἰς τοὺς οὐρανοὺς, λέγει δὲ αὐτός, εἶπεν ὁ Κύριος τῷ Κυρίῳ μου, καθοῦ ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου. Ἀσφαλῶς οὖν γινώσκετο πᾶς οἶκος Ἰσραὴλ ὅτι καὶ Κύριον καὶ Χριστὸν αὐτὸν ὁ Θεὸς ἐποίησεν τοῦτον τὸν Ἰησοῦν, ὃν ὑμεῖς ἐσταυρώσατε. Ἀκούσαντες δὲ κατηνουγήσαν τε καρδίᾳ, εἶπόν τε πρὸς τὸν Πέτρον καὶ τοὺς λοίπους ἀποστόλους· τί ποιήσωμεν, ἄνδρες ἀδέλφοι; Πέτρος δὲ ἐφῇ πρὸς αὐτούς· μετανοήσατε καὶ βαπτισθήτω ἑκάστος ὑμῶν ἐπὶ τῷ ὀνόματι Ἰησοῦ Χριστοῦ εἰς ἄφεσιν ἁμαρτιῶν, καὶ λήψεσθε τὴν δωρεὰν τοῦ Ἁγίου Πνεύματος. Ὑμῖν γάρ ἐστιν ἡ εὐαγγελία, καὶ τοῖς τέκνοις ὑμῶν, καὶ πᾶσιν τοῖς εἰς μάκραν, ὅσους ἂν προσκαλέσηται Κύριος ὁ Θεὸς ἡμῶν. Ἕτεροίς τε λόγοις πλειόσιν διαμαρτύρετο καὶ παρεκαλεῖ λέγων· σωθῆτε ἀπὸ τῆς γενεᾶς τῆς σκολίας ταύτης. Οἱ μὲν οὖν ἀσμένως ἀποδεξάμενοι τὸν λόγον αὐτοῦ ἐβαπτισθήσαν, καὶ προσετέθησαν τῇ ἡμέρᾳ ἐκείνῃ ψύχαι ὡσεὶ 3000. Ἦσαν δὲ προσκαρτηροῦντες τῇ δίδακι τῶν ἀποστολῶν καὶ τῇ κοινωνίᾳ καὶ τῇ κλασὶ τοῦ ἄρτου καὶ ταῖς προσευχαῖς. Ἐγένετο δὲ πασῇ ψυχῇ φόβος πόλ᾽ τε τέρατα καὶ σημαία διὰ τῶν ἀποστολῶν ἐγίνετο. Πάντες δὲ οἱ πιστεύοντες ἦσαν ἐπὶ τῷ αὐτῷ καὶ εἶκον ἁπάντα κόινα. Καὶ τὰ κτήματα καὶ τὰς ὑπαρξεῖς ἐπιπράσκον καὶ διημέριζον αὐτὰ πᾶσιν καθότι ἄν τις κρίαν ἔχεν. Καθ᾽ ἡμέραν τε προσκαρτηροῦντες ὁμοθύμεδον ἐν τῷ ἱερῷ, κλώντες τε καθ᾽ οἶκον ἄρτον μετελαμβάνον, τροφῆς ἐν ἀγαλλιάσει καὶ ἀφιλοτήτῃ καρδίας, αἰνοῦντες τὸν Θεὸν καὶ εἶχόντες χάριν πρὸς ὅλον τὸν λαόν, ὁ δὲ Κύριος προσетίθει τοὺς σωζόμενους καθ᾽ ἡμέραν τῇ ἐκκλησίᾳ.